안녕하세요, 시뼈입니다. 오늘은요 탈출맵을 해볼 건데요. 지금 바로 시작하도록 하죠. 숲속의 저택이라는 곳이네요. 제작자 사무장이고 탈출맵 숲속의 저택. 바퀴랑 사운드 좀 높이고 무당물 부수정 금지입니다. 공포탈출입니다. 그다지 무섭지는 않다. 무서워. 그럼 제작자 시간 그럼 시야. 이 탈출맵은 탈출맵 꿈의 세계를 지으다가 공포에 끌려서 지었습니다. 잠깐만요. 무서우니까 인챈트를 하도록 하죠. 하나, 그리고 칼만 있으면 되고 풀세트 한번 해볼게요. 근데 이거 저작권 아닙니다, 여러분. 제가 근데 틀린 게 스케이트에서 봐가지고 이걸 봤네요. 라스 형사다. 라스 나는 숲속에 있는 지어져서 나는 어두운 거. 나가볼게요 이거. 근데 제가 좀 이거 무서워하거든요. 가죠. 아니 자동차로 가죠. 아니면 그냥 갈까요? 라스 가보자. 걷는 소리가 되게 무섭네요, 여러분. 라스 앞에 집 같은 게 있다. 야, 너 소리 내지 마. 너 일로 와봐. 아우 진짜. 야, 화는 없어도 되겠죠. 저 이거 처음 해보거든요. 라스 큰 저택이다. 들어가 보자. 누구 있나요? 큰 저택이다. 알아 누구야? 라스 여자면은 라스라고. 아, 알았어 라스. 알아 나 우리 알아. 라스 뉴스에 보이네. 도서관으로 가야지. 회의실. 무섭네요. 스켈 소리가 나는데. 진짜 무서워요, 여러분. 나 저기 인간인 줄 알았어. 와. 알아요. 조금만 들어가 볼게요. 아니다, 면수는 없어. 아니야. 이것도 인챈트 해도 될까요? 여러분, 죄송한데, 좀 제가. 몰라, 한 방에 보세요. 문이랑 문을 다 부숴주겠다. 여기. 역시. 무서워. 야, 이거 말고, 야, 무서워, 죽어라니. 미쳤나봐. 죽어. 하죠. 죽어? 니가 죽어, 임마. 자. 너무 무섭네요, 여러분. 아니, 소리가 이렇게. 소리는 들을게요. 죄송한데요. 제가 좀 무서웠어. 한 번에 반피잖아. 아리 오빠 해봐. 저는 뭐하는지 들리죠? 점프맵인가 봅니다. 여러분, 제가 워낙 점프맵을 못해서요. 오도. 근데 3만 오도. 아리 오빠 일기장. 같이 살았다. 이혼을 지나서 엘사벨 동생을 아리랑 아파. 아빠 안녕. 자살을 한다. 어머. 네, 여러분, 아까 봤죠? 공포예요, 진짜. 이거 잠 못 잘 것 같네요, 오늘. 아니야, 다이아몬드 칼 들고 가자. 왠지 누가 있을 것 같아. 좀 무서우니까 주민 좀 소환할게요. 주민 30명 아니면 8마리요. 8마리. 이래야 좀 살뜰하네요. 안녕하세요, 주민들. 여기서 사세요. 예. 화장실. 앞쪽 없는 방 주무세. 안 쏘는 방은 어디지? 그냥 여기 끼고 들어가 보도록 하죠. 깜짝아, 나 사람인 줄 알았어. 와. 나
한번 이쪽으로 차. 안 들어가지네. 이제 렉이 걸려서요. 네. 주민들을 좀 소환을 했으니까 이제 여기가 화장실까지죠. 그럼 저쪽으로 공격 가죠. 3. 콕콕. 너 망했네. 아니 제 동생이 좀 하고 있어서요. 죄송합니다. 도도도도도 여기가 앞서는 방 중간. 좋아. 아차. 박아줘야 되는데 이게 왜 안 박아지? 여기 안 되고 됐어. 야야야 열려. 됐네. 아이고 됐네요. 난 그거 이미 깨봤는데요, 여러분. 여기다가도 주민을 좀 소환해두도록 하죠. 주민들이 있으니까 좀 안심이 돼요. 엄마, 아빠. 이 법안이나 좀 쉽게 깨줘요. 점점점. 오, 깜짝아. 야, 주민 한 마리 들어갔네. 거기로 어떻게 동해나가? 다 같이 있어볼래. 알아. 오빠이보다 나 안에 시체가 없다. 진짜요? 가보도록 하죠. 상자가 있어요. 여러분. 아, 그거 안 열려. 야, 열려 좀, 열려. 오 40개다. 뭐야, 나갔네, 주민. 야, 나 혼자 쓸쓸하게 어떻게 쓰라고, 이거. 야 달러 40. 야, 관이 있는데, 이거. 관이 있잖아요, 여러분. 근데 뭐, 이게 없어요. 안 열려, 이거. 야, 안 열려, 이거. 안 열려요, 여러분. 열쇠가 있나봐요. 그럼. 아닌데? 동생이 좀 참견해서 좀 그럴 수 있어요. 이거는 영상이죠. 조심해줬다. 다 읽어보셨나요, 혹시 근데? 여러분? 여긴 아무것도 없네요, 근데. 야, 주민. 주민 튀었네. 잠깐만요. 아니면 죽었겠지. 테이블하고 나무 가져다 놓으시. 정말. 뭐라고? 이거 좀 있을 것이야. 오늘 왜 개아리가 올 때까지. 야, 주민놈들아. 진짜 무섭긴 무섭네요, 스토리가요. 그쵸, 여러분? 근데 이제 끝난 건가? 저 아래 있구나. 구독. 뾰탁. 원형 주민들. 뭐야? 엔더맨이다. 야, 니네 튀라고. 뭐야, 엔더맨이니? 안녕, 덕이야. 덕이야, 죽어, 임마. 덕이 어디 갔냐? 덕이 저기 있네, 덕이. 덕이야, 안녕. 알았어, 여기서 문제를 풀어야 했으니. 회생은 100으로 간다. 죽음은 죽음으로 간다. 자, 한 가지. 오, 깜짝아, 씨. 왜 덕이 안 오냐, 덕이. 라스. 진짜가 있대요. 창고. 여긴 뭐야, 여기. 혹시 모르니까. 꼼짝 마라. 미로. 스티브 대가리가 있네. 라스는 죽었습니다, 여러분.
오, 크리퍼. 아, 이렇게 딱 반피 달았구만. 죽을 뻔했네요. 너무 무서워요, 여러분. 뭐 이거는 뭐나마나 뭐 똑같겠죠. 다른 맵으로 가보도록 하죠. 덕이네. 아, 덕이 나 쳤냐 임마. 덕이야, 죽고 싶니? 너는 어차피 내가 가방에 가시가 있어서 넌 금방 죽어. 크리퍼네. 죽어 임마. 쟤님이 죽였고. 의문의 저택이니까 한번 가보도록 하죠. 여기 위에 뭐가 있나. 이게 뭐죠? 이게 NPC 마을 차린 건가요? 혹시 주민들이? 여기 한번 들어가 보도록 하죠. 아, 왜 다치는지 모르겠네. 거기 와 진짜. 막아보자. 무서우니까 막아보자. 됐어. 크리퍼네? 야, 크리퍼, 너 일로 와봐. 키면 되지. 이러면. 여긴 어디지? 뭐야. 거기 왔었는데. 누가 여기 깨놨네? 야, 너냐? 아, 나쁜 놈. 네, 그럼 일단 잠깐만요. 이제 요걸 마칠 건데요. 재밌게 보셨다면 좋아요, 구독하기 한 번씩 꾹꾹 눌러주시고요. 전 그럼 이만 다음에 보도록 하죠. 그럼 이만.